น้าสาวกับหลานชาย พี่สาวเกิดแบบอุบัติเหตุ แล้วก็เสียชีวิตไป แล้วทีนี้น้าสาวก็เลยรับเอาหลานเนี่ยมาเลี้ยง คือมีพี่น้องกันสองคนเนาะ พอพี่สาวจากไปจั่งซี้ก็สงสารหลาน หลานก็จะเป็นวัยรุ่น เริ่มเป็นวัยรุ่น กำลังเข้าสู่วัยรุ่น กำลังแบบอยากลอง อยากเรียน แบบอยากลอง อยากรู้จั่งซี้นะ อยากรู้อยากเห็นจั่งซี้เนาะ เพิ่นก็รับมาเลี้ยง รับหลานมาเลี้ยงด้วยความที่แบบว่าสงสารนั่นแหละ จั่งใดก็เป็นสายเลือดเดียวกัน ลูกๆ หลานๆ จั่งซี้นะ แล้วคือน้าสาวจะเป็นคนที่แบบ เป็นคนที่โสด เพิ่นก็เคยมีครอบครัว แต่ว่าเพิ่นก็เลิกกันไปนานแล้ว แล้วก็ครองโตอยู่แบบเป็นโสดอยู่คนเดียวจั่งซี้ ก็มีบ้าน มีหยัง มีบ้าน มีรถอยู่ ชีวิตก็บ่ได้ลำบากอิหยังจั่งซี้นะ เอาหลานมาเลี้ยงสักคนหนึ่งจะเป็นหยังไปจั่งซี้เนาะ ก็เลยรับมา พี่สาวจากไปก็มาเป็นผู้ปกครอง อุปการะเลี้ยงดูไป สงสารเพื่อเพิ่นเติบโตได้ทำงานทำการ ได้เลี้ยงดูเจ้าของได้ ก็คือว่า ก็ค่อยให้เพิ่นออกไปใช้ชีวิตเป็นแบบว่า เป็นเลือกชีวิตเป็นของตัวเองจั่งซี้นะ ก็อยู่ คือน้าสาวก็ดูแล ก็ฮัก ก็หยังหลานเป็นปกตินั่นแหละ แต่ว่าคือแบบน้าสาวนี่จะเป็นแบบลักษณะแบบโสดมานานแล้วจั่งซี้นะ โสดมานานแล้ว เพิ่นก็ไปเจอผู้ชายคนที่ถูกใจ ก็เลยคบหาดูใจกัน ด้วยกันน่ะ แบบก็ชอบพอกันในระดับหนึ่งอะ ก็ได้พามาบ้าน มาแนะนำให้หลานรู้จักว่าเนี่ยเป็นแฟนเป็นหยัง คบหากันจั่งซี้นะ เพราะว่าถ้าเกิดว่าอยู่ไปวันข้างหน้า ถ้าเกิดว่าแต่งกันอีหยังจั่งซี้ ก็คือต้องมาอยู่บ้านด้วยกัน ก็ต้องทำความรู้จักกันเป็นปกติเนาะ ในความคิดของน้า ก็ได้พามาบ้านมาหยัง บางครั้งบางทีก็ค้างคืนมาอยู่จั่งซี้ แต่ว่าตัวหลานน่ะ คือแบบว่าเพิ่นบ่พอใจ เพิ่นบ่พอใจอันหนึ่งคือแบบว่าอาจจะเป็นแบบเพิ่น แบบเพิ่นสูญเสียมาเนาะ สูญเสียแม่ แล้วก็บ่อยากสูญเสียน้าอีกทีหนึ่งจั่งซี้นะ แบบน้อยใจ ย้านแบบว่าย้านน้าบ่ฮัก ย้านบ่มีไผฮักจั่งซี้ เพราะว่าแม่ก็บ่อยู่แล้วจั่งซี้นะ เพิ่นก็สิมีความคิดแบบนี้จั่งซี้เนาะ หลานน่ะ แล้วทีนี้พอน้าสาวเนี่ยก็คบกับผู้ชายคนนี้แบบจริงจังเด้ จริงจัง ไปหามาสู่กัน วันสองวันจั่งซี้ บางทีก็มาบ้านมาหยังจั่งซี้ ก็น้าสาวก็จะไปข้างนอก ไปเที่ยวกับคนที่คบอะ แล้วหลานชายนี่คือแบบว่าบ่พอใจ บ่พอใจ คือแบบว่ามันในใจอะบ่ชอบ แล้วบางครั้งบางทีก็น้าสาวก็จะพาผู้ชายคนเนี้ยที่คบเนี่ยมาพักอยู่บ้านจั่งซี้ ก็เห็นว่าคือคนฮักกันเนาะ ก็กะหนุงกะหนิงกะหวานกันแม่นบ่ ประสาคนฮักกันนั่นแหละ คือหลานเห็นแล้วคือแบบบ่สบายใจ บ่สบายใจแล้วก็บ่อยากให้ผู้ชายคนเนี้ยเข้ามายุ่งเกี่ยว เข้ามาข้องแวะกับน้าผู้หญิง ตัวหลานที่บ่พอใจในหนุ่มคนเนี้ยที่เข้ามาข้องแวะกับน้าสาวเนี่ย ก็เลยวางแผน วางแผนเฮ็ดจั่งใดก็ได้ สิเฮ็ดจั่งใดให้สองคนนี้เลิกกัน คือแบบเพิ่นเป็นวัยรุ่นเนาะ วัยรุ่นแล้วบัดนี้ เพิ่นก็เกิดความรู้สึกแบบชอบ ฮัก แต่ว่าบ่ฮู้โตจั่งซี้นะ พอเห็นน้าเนี่ยมีคนมาจีบจั่งซี้ มีคนมาจีบ มีคนมาฮัก มาแสดงความฮักกะหนุงกะหนิงกันจั่งซี้ เพิ่นบ่พอใจอย่างคักเลย บ่พอใจอย่างคัก ก็คือแบบวางแผนว่าเฮ็ดจั่งใดให้น้ากับผู้ชายคนนี้เลิกกันให้ได้ แล้วก็เพิ่นก็วางแผน วางแผนแล้วก็เฮ็ดสำเร็จเด้ สำเร็จแล้วก็น้ากับแฟนเนี่ยทะเลาะกัน ทะเลาะกันแล้วก็เลิก เลิกไป ส่วนหลานชายนี่ก็ดีใจ ดีใจหลายว่าเจ้าของได้เฮ็ดให้สองคนเนี่ยเลิกกันจริงๆ ได้จั่งซี้นะ แล้วคือหลานน่ะ คือแบบเพิ่นก็เป็นเข้าช่วงวัยหนุ่มเนาะ เพิ่นก็พยายามอยู่กับน้า แล้วก็ใกล้ชิด แบบว่าระหว่างชายหญิงอยู่นำกันจั่งซี้นะ ใกล้ชิด แล้วก็คือแบบว่าตัวหลานชายเนี่ยเพิ่นก็มีความฮักโดยที่บ่รู้โต จั่งซี้ บ่รู้โตว่าเจ้าของเนี่ยแอบฮักน้าสาวจั่งซี้นะ เพราะว่าน้าสาวก็เป็นคนที่หน้าตาดีเนาะ ลาวก็อายุหลายก็จริง แต่ว่าลาวก็ยังงามจั่งซี้นะ น้าสาวยังสวย ยังสวย ยังดูดี คือลาวจะเป็นคนที่ดูแลเจ้าของ จะดูแลเจ้าของอยู่ตลอดจั่งซี้ ก็เลยจะบ่ดูแก่ บ่ดูโทรมจั่งซี้ แล้วพอความใกล้ชิดอยู่นำกันนานๆ จั่งซี้ ระหว่างหลานกับน้าจั่งซี้ ก็เลยกลายเป็นแบบว่า ก็เลยฮักกันจริงๆ ก็เลยฮักกันจริงๆ แล้วก็เลยแบบว่าความสัมพันธ์ลึกซึ้ง มีอิหยังกันจั่งซี้นะ คือลักษณะแบบว่าน้ากับหลาน หลงฮักกันตั้งแต่ตอนใดบ่ฮู้นั่นแหละ ความใกล้ชิด การที่อยู่นำกันระหว่างชายหญิงจั่งซี้นะ มันก็เลยเกิดความฮักความผูกพันขึ้นเนาะ ก็อยู่นำกันเป็นผัวเป็นเมียเด้ อยู่นำกันเป็นผัวเป็นเมีย คือแบบนานวันไปเนาะ นานวันไปก็คือเปิดใจนะว่า ไหนๆ มันก็เป็นไปแล้ว ไหนๆ มันก็เป็นไปแล้ว ระหว่างคนสองคนจั่งซี้ ก็เลยอยู่กินกันแบบเปิดเผย อยู่กินกันแบบเปิดเผย ซึ่งมันก็จะว่าเป็นเรื่องส่วนตัว มันก็แม่น เพราะว่าญาติพี่น้องก็สิมีก็แค่แม่ของหลานชายนี่ก็จากไปแล้วจั่งซี้ น้าสาวก็มีกันแค่สองคนเนาะ ก็เหลือแค่น้าสาวจั่งซี้ ก็อยู่นำกัน ก็ใช้ชีวิตเป็นปกติ เพราะว่าน้าสาวก็มีบ้าน มีรถ ก็มีงานมีการทำ ก็คือว่ารับผิดชอบในตัวหลานได้พู้นล่ะ เว้าง่ายๆ ว่าเลี้ยงหลานได้ล่ะ เอาง่ายๆ แต่ว่าคนก็มองว่า เอาหลานมาเลี้ยงเป็นผัวซั้นติ จั่งซี้นะ คนก็มองว่า เอาหลานมาเลี้ยงเป็นผัว เลี้ยงไปเลี้ยงมาจั่งใด๋คือได้เป็นผัวได้ ก็แม่นแล้ว คือความเหงา คนก็ว่าเนาะ คือความเหงา เพราะว่าลาวก็โสดมาโดนจั่งซี้ ชายหญิงอยู่นำกันมันก็เป็นจั่งซี้ล่ะ แต่ว่า เนาะ เอาจริงๆ นะ ก็คือว่าถ้าใจบ่ตรงกันจั่งซี้ มันก็เป็นไปบ่ได้ดอก ในความที่ว่าความเป็นชายหญิงที่อยู่นำกันจั่งซี้นะ มันก็ต้องใจตรงกัน มีความคิดที่ตรงกัน ความต้องการตรงกันจั่งซี้เนาะ มันก็สามารถที่จะเป็นไปได้นั่นนะ ถ้าจะมองว่าแปลกบ่ ก็บ่ถึงขนาดว่าแปลก สำหรับคนเล่าเนาะ เพราะว่ามันก็บ่แปลก เพราะว่ามีให้เห็นเยอะ อาจจะเป็นพ่อลูก ลูกเลี้ยง พี่น้อง ตากับหลานจั่งซี้ พ่อเฒ่ากับลูกเขย พ่อเฒ่ากับลูกใภ้ แม่เฒ่ากับลูกเขยจั่งซี้ มีเบิดพี่น้อง มีเบิด หลายๆ คน ผู้ก็มีในเอฟซีที่แบบว่า มันจริงอยู่บ่ เรื่องแบบนี้มีจริงบ่ เอาจริงๆ ถ้าเกิดว่าบ่เจอหรือว่าบ่เคยเห็นจริงๆ เนี่ย ก็อาจจะคิดแบบโต้แย้งได้นะว่า มันบ่มีจริง มันอาจจะเป็นเรื่องแค่แต่งขึ้น เพราะแน่นอน พ่อภูเป็นคนเล่าเรื่องเนาะ เป็นคนเล่าเรื่อง หรือจะเป็นซีรีส์ในการเล่าก็ถูกนะคะ แต่ว่าโครงเรื่องราวที่สร้างมาจั่งซี้ มันก็จะมีมูลความจริงขึ้นมาส่วนหนึ่ง แล้วก็เป็นการดัดแปลงนะคะ สร้างมาเพื่อความบันเทิงเนาะทุกคนเนาะ ได้รับฟังรับชมแล้วจั่งใดก็สามารถคอมเมนต์มาพูดคุยกันได้ หรืออยากจะให้ปรับปรุงในเรื่องราวในเรื่องใดก็คอมเมนต์มาได้นะคะ สามารถคอมเมนต์มาได้นะคะ คือเปิดใจนะคะ รับพิจารณาทุกคอมเมนต์จากเอฟซีทุกคนนะคะ เจอกันคลิปหน้าค่ะ ขอบคุณทุกการรับชมนะคะ ขอบคุณที่ชื่นชอบในงานที่เราสร้างขึ้นค่ะ สวัสดีค่ะ